హాయ్ ఎవ్రీవన్, అందరూ బాగున్నారా? మేము చాలా బాగున్నాము. దీపావళి సెలబ్రేషన్స్ కంప్లీట్ అయ్యాక ఒక స్మాల్ బ్రేక్ కోసము పార్క్ వెళ్ళాము. నేను మా ఫ్యామిలీతో పాటు. మా పాప అయితే తన బేబీస్, తన టాయ్స్ని, టాయ్ స్ట్రాలర్ని, ఇంకా బ్యాగ్లో ఫుడ్, గ్లౌజ్లో వాటర్ బాటిల్ అన్నీ ప్యాక్ చేసుకుంది. మేము ఎంత చెప్పినా వినకుండా తనే క్యారీ చేస్తా అని చెప్పి నడుస్తుంది. సరే నడవని టైర్డ్ అయిపోతుందని కూడా ఊరికే ఉన్నాము. ఎంతసేపు మనము ఎత్తుకున్నా కానీ, వాళ్ళని స్ట్రాలర్లో కూర్చోబెట్టుకున్నా కానీ టైర్డ్ అవ్వదు. సో మా హస్బెండ్ ఏమో తనకు తీసుకొచ్చిన స్ట్రాలర్లో ఫుడ్ పెట్టుకొని తీసుకెళ్తున్నాడు. మా బేబీ మాత్రం తన టాయ్స్ని తీసుకొని నడుస్తుంది పార్క్లో. ఇది ఒక పార్క్, బిగ్ పార్క్, 57 acres పార్క్. బాగా వర్షం పడుతుంది. యాక్చువల్గా వెదర్ బాగానే ఉందని చెప్పి బయలుదేరాము, కానీ అక్కడికి వెళ్ళిన తర్వాత కొంచెం వర్షం స్టార్ట్ అయింది. మేము ఎక్స్పెక్ట్ చేయలేదు ఇంత బాగుంటుందని, బట్ చాలా హ్యాపీగా అనిపించింది. అంత బిజీ లైఫ్లో ఒక స్మాల్ బ్రేక్, ఒక 1 hour అలా వెళ్ళొచ్చేసరికి వి గాట్ రీఫ్రెష్ రియల్లీ. మా బేబీ కూడా చాలా ఎంజాయ్ చేసింది. అక్కడ కిడ్స్ ఏరియాలో వెళ్ళి ఆడుకున్నాము. వాటర్ ఫౌంటైన్స్, ఇంకా డక్స్ ఉన్నాయి అక్కడ, టెన్నిస్ కోర్ట్. మీ లైఫ్లో కూడా ఇలాంటి ఏమైనా చిన్న సరదాలు, ఏమైనా చిన్న ట్రిప్స్ ఉన్నాయి, మీరు యూట్యూబ్లో షేర్ చేయాలనుకుంటే ప్లీజ్ కామెంట్ ఆన్ దిస్ వీడియో ఆర్ యూ షేర్ యువర్ వాట్సాప్ నెంబర్. మీ వాట్సాప్ నెంబర్ ఉంటే పెట్టండి, అది ఈమెయిల్ ఐడి. మేము మా ఈమెయిల్ ఐడి నుంచి మెసేజ్ చేస్తాము. మీరు వీడియో షేర్ చేస్తే మీ వీడియోస్ను కూడా మా ఛానల్లో అప్లోడ్ చేస్తాము. థ్యాంక్ యూ. ఇలా బయటికి నేచర్లో వెళ్తే కూడా వి గెట్ ఎనర్జీ. ఇట్ హెల్ప్స్ అస్ టు హీల్ ఫర్ ఎనీ ఇష్యూస్ ఆటోమేటికల్లీ. అంత వర్షం పడుతున్నా థ్యాంక్ యూ సో మచ్. వర్షంలో ఈమె ఆడుతుంది ఒక 10 minutes. వర్షం అయిపోయాక ఇంకా